అయ్యా బస్సులు గిస్సులు వస్తే నా పరిస్థితి అంతే అయ్యా, వేసేసి పోతాడు. అరకులో ఎంబీబీఎస్ మృతి అని వస్తుంది న్యూస్లో. మన సీప్ అంటే సీప్ రెయిన్ కోట్ ఇది. వైజాగ్ పెడుతుంటే కనిపించట్లేదు. వైజాగ్ తీయాల్సింది ఇంకేం అమ్మచ్చి. హలో, సో వైజాగ్ నుంచి మనం దుగుమ వెళ్తున్నాం. ఇంకొంతసేపు ఉంటే మాడి మసిపి అయిపోయేలా ఉన్నా. లెట్స్ గో. కరెంట్ అరకు దగ్గర ఉన్నాం. అరకు నుంచి నియర్లీ 3 hours చూపిస్తుంది. 3 hours 6 minutes దుదుమ వాటర్ ఫాల్స్కి. ఎండ అయితే బాగానే ఉంది. యాక్చువల్లీ గూగుల్ తల్లేమో మంచిగా వర్షం పడుతుంది అని చూపించింది. నేను వర్షం పడుతుంది సర్లే అనేసి ఇంకా వేసుకొని వచ్చిన బండి పుడింగ్ లాగా. చూస్తే ఇక్కడ ఎండ సావ కొడుతుంది. ఏంది కాన్వాయ్ ఏంది ఇంత పెద్దగా ఉంది? ఇప్పుడు అన్ని సీనిక్ వ్యూస్ ఉంటాయి. అరకు దగ్గర అంతా సీనిక్ వ్యూసే అంతా. బ్యాంబో చికెన్ అంట. వర్షం పడుతుంటే అసలు ఈ వ్యూవే డిఫరెంట్ ఉంటుంది. అక్కడ చూడండి, అమ్మ ఏమన్నా ఉందా రైట్ సైడ్. రైట్ సైడ్ కొండ పైన మొత్తం మేఘాలు. అసలు నెక్స్ట్ లెవెల్ ఉంది సీనరీ ఇక్కడ. ఇప్పుడు ఇక్కడ ఈ స్పేస్లో 120, 100 కొట్టచ్చు, కానీ ఇట్లాంటి సీనిక్ వ్యూస్ అన్నీ మిస్ అవుతాం. అందుకే స్లోగా వెళ్ళాలి. అక్కడ చూడండి అసలు బా ఏమన్నా ఉందా వ్యూ. బండి వేసుకొని ఆ కొండ పైన వెళ్ళిపోవాలని ఉంది నాకు, కానీ బండి వెళ్ళలేదు. ముందు ఈ సాంగ్స్ ఆపేయాలి. సాంగ్స్ పెట్టా నేను. గొర్రెపిల్ల చచ్చిపోతా. సాంగ్స్ ఆఫ్ చేసి ఊరికే సాంగ్ ఈరోజు వేసేస్తాయి ఎవరినొక్కడి. ఓకే, లెట్స్ గో. అందరు కార్లలో వచ్చినారయ్యా. నేనే పుడింగ్ మాదిరి బైక్ మట్సం కార్ వేసుకుంటే వచ్చేట అయిపోయేది. మోటో వ్లాగింగ్ చేయాలంటే ఆ మాత్రం కిక్ ఉండాలమ్మా. వా చూడండి అసలు కొండలు చూడండి. వామ్మో, మా జాబ్ అదంతా వదిలేసి నాకు ఆ కొండల పైన ఇల్లు కట్టుకొని ఉండిపోవాలని ఉంది. ఏమన్నా ఉన్నాయి కొండలు. వర్షం పడుతుంటే అసలు డిఫరెంట్ ఉంటుండే సీనారియో. స్వామి, చిన్న హంటర్ స్వామి నాది, బెంజ్ కార్ కాదు. అక్కడ చూడండి కొండలు చూడండి అవన్నీ. ఇలాంటి ప్లేసెస్లో మనకి ఏంటంటే పొల్యూషన్ ఎక్కువ ఉండదు. పొల్యూషన్ లేనందుకు మంచిగా ఇట్లా క్లీన్ ఎయిర్ ఉంటుంది. మనం వైజాగ్లో కానీ మనకి హైదరాబాద్ వెళ్తే పొల్యూషన్ కేజీల కొద్ది టన్నులు పొల్యూషన్ ఉంటుంది. లంగ్స్లో సగానికి సగం గాలి కంటే ఈ కార్బన్ డైఆక్సైడ్ అది ఇది చెత్త అంతా ఎక్కువ ఉంటుంది అనమాట. ఇట్లా ఏమన్నా ఉందా వ్యూ అసలు? అది
ఈ అమ్మ సెటిల్ అయితే ఇట్లా అరకు సైడ్ సెటిల్ అయిపోవాలి, ఒక గెస్ట్ హౌస్ కట్టించుకొని మంచిగా సెటిల్ అయిపోతే చాలు ఇంకా. వ్యూస్ చూడండి అసలు. వైజాగ్లో అయితే అసలు చెట్లే కనిపించవు అసలు, మొత్తం తీసి మింగేశారు అన్నీ. పార్కులో వెళ్ళే తప్ప కనిపించవు నాకు ఎక్కడ. ఇక్కడ చూడండి అసలు ఎంత లావిష్గా ఉందో అసలు. అయ్యా ఈ ఆర్టీసీ బస్సులు నీ అమ్మాయి కిరోసిన్ కొడతాడేమో వీళ్ళు లోపల, పొగనే పొగ. ఫస్ట్ ఏం చేయాలంటే ఈ ఆర్టీసీ బస్సులు ఉన్నాయి కదా, ఇవి చాలా ఇయర్స్ నుంచి ఇట్లానే ఉన్నాయి మెయింటెనెన్స్ లేక. ఈ ఆర్టీసీ బస్సులను తీసేసి కొంచెం డెవలప్ చేయాలి. వాడు చూడు ఈ అమ్మ ప్లాస్టిక్ బాటిల్ బయట విసిరేంగిడు. సివిక్ సెన్స్ ఉండదు అయ్యా ఇండియాలో. ప్లాస్టిక్ బాటిల్ రోడ్డు పైన వేస్తాడు, ఉమ్ముతాడు, వాంతింగ్ చేసుకుంటాడు, ఇష్టం వచ్చినట్టు చేస్తాడు రోడ్డు పైన. బా ఇది చూడండి అమ్మాయి, ఇది ఏమన్నా ఉందా వ్యూ? కొండలు రికార్డ్ అవుతుందా? హలో ఓకే రికార్డ్ అవుతుందిలే. అంట వావ్, వ్యూస్ చూడండి అసలు. దీనికోసం కదా ఇంత దూరం వచ్చింది నేను బైక్ వేసుకొని, ఈ వ్యూస్ కోసం. దీన్ని ఓవర్టేక్ చేద్దాం పొగ సగం. అసలు చూడండి అసలు ఎంత బాగుందో. రైట్ సైడ్ చూస్తుంటే అసలు ఇంకా అరకు స్టార్ట్ అవుతుంది ఇప్పుడు. వావ్, ఇది కదా సార్ మనకు కావాల్సింది. కార్లో వస్తే అంత థ్రిల్ ఉండదు, బైక్లో వచ్చినంత. బైక్లో వస్తేనే ఆ గాలి ఇట్లా తగులుతుంటుంది బాడీకి, ఆ ఫీలే వేరబ్బా. లుక్ ఎట్ దట్. బండి ఆపి ఇక్కడ ఫోటోలు అది ఇది దిగొచ్చు, కానీ ఇది అంత సేఫ్ రోడ్ కాదు, యాక్సిడెంట్స్ అయితే మనకు డేంజరే, పక్కనోడికి డేంజరే. ఎందుకు రిస్క్ చెప్పండి? అన్నీ మూసుకొని వెళ్ళిపోతే అయిపోతుంది. మనం డెస్టినేషన్ రీచ్ అయినాక కావాలంటే 100 ఫోటోలు దిగినా పర్లేదు. ఇట్లాంటి ప్లేసెస్లో రిస్క్ చేయొద్దు. అపోలో హాస్పిటల్స్ అన్నాడు రెడీగా ఉంది. అయ్యా ఫోటో వచ్చింది అయ్యా. రీసెంటర్ చేసి సో బేసికలీ ఇప్పుడు నా బ్యాగ్ వేసుకొని వచ్చాను నేను, ట్రావెల్ బ్యాగ్, ట్రెక్కింగ్ బ్యాగ్ వేసుకొని వచ్చా. దాంట్లో ఉందయ్యా 4 రోజులకి సరిపోయే సరుకు అంతా పెట్టిన దాంట్లో. ఇప్పుడు అదేమో ఇంత వెయిట్ ఉంది, వెయిట్ మోయలేక వస్తున్నా. ఇక్కడ అంతా ఇంకా ట్రైబల్ పీపుల్ కనిపిస్తారు మనకి ఎక్కువ. కానీ చెప్తున్నా కదా అసలు వావ్, కొండలు మస్తున్నాయి. వర్షం పడుతుంటే అసలు ఇంకా ఇది అస్సలు నెక్స్ట్ లెవెల్ ఉంటుంటాయి. నేను ఆల్రెడీ ఒక 2-3 టైమ్స్ వచ్చాను ఇక్కడికి. సో వర్షం పడేటప్పుడు అసలు అరకు చాలా డిఫరెంట్ ఉంటుంది మొత్తం. అరకు అదే వెల్కమ్ టు ద హిల్స్, హ్యాంగింగ్ పాడ్స్, జిప్ లైన్ ఏదో పెట్టాడు. అందరు ఇక్కడ ఆగారు. అక్కడ శిశు వస్తాడు. వావ్, అక్కడ చూడండి మొత్తం. హలో
ఈ కోతులు లేవు ఇప్పుడు. కోతుల వీడియో తీసుకుందాం ఆగండి. A few moments later. హలో, ఇక్కడ పార్క్ చేయడం అంత సేఫ్ కాదు, మత్సంగా వెళ్ళిపోదాం. గ్లౌస్ కూడా వేసుకోలేను. గ్లౌస్ లేవు, ఏం లేవు, వెళ్ళిపోవడమే. ఘాట్ రోడ్ ఇదంతా ఇప్పుడు, అరకు ఘాట్ రోడ్. ఈ బోబో ఉంది కదా, ఈ బోబో మొబైల్ హోల్డర్ వెయిట్ ఉంది కదా, స్పీడ్ వెళ్తే ఇట్లా కిందికి వచ్చేస్తుంది. అదే మెయిన్ డ్రాబ్యాక్ ఇది. మళ్ళీ 1200 రూపీస్ అయ్యాయి ఇది, డబ్బులు బొక్క. మనోడు ఘాట్ రోడ్లో కూడా తగ్గనట్టున్నాడు. నాకు బైక్ ఆపేసి ఈ కోతులవి వీడియో తీయాలనుంది, కానీ ఇక్కడ ఎక్కడ ఆపినా కూడా అన్సేఫ్. గుద్దేసి వెళ్ళిపోతాడు, ఇంకా సంబంధంలే. ఎక్కడొక చోట బైక్ ఆపేసి వీడియో తీయాలి. వీరిని ఓవర్టేక్ చేద్దామంటే అక్కడ ఓవర్టేక్ చేసాము. చాలు ఇంకా. మంచి గేర్ ఉండాలి. ఇవన్నీ వీడియోస్ తీయాలంటే ఒక మంచి కెమెరా గేర్ ఉండాలి. అందుకే నేను కెమెరాస్ పైన దీనిపైన బాగా ఇన్వెస్ట్ చేశాను. లేకుంటే అసలు మంచి ఫుటేజ్ ఉంటే మనకి ఇట్లా తీయచ్చు బాగా. వర్షం పడేలా ఉంది, మరి చూడాలి ఏంది పరిస్థితి. పైన చూడండి, మొత్తం మేఘాలు వచ్చేసాయి పైన, మొత్తం డార్క్గా. వర్షం పడితే ఆలింగా ఇట్లా నేను ఎంజాయ్ పండగ బిలియత్. వీడియోలో పెట్రోల్ది డైరెక్ట్ ఇక్కడనే ఆపేశాడు. వద్దులే, ఫైనల్ డెస్టినేషన్ షిట్ అంతా గుర్తొస్తుంది నాకు ఇప్పుడు. Wow, look at that shit. ఎంత తలైవా చూడు, తలవే. గ్లౌస్ వేసుకుందాం అన్నీ మూసుకొని. గ్లౌస్ ఎందుకు వేసుకుంటున్నా అంటే, నాకు ఇట్లా ధూళెక్కి కాదు, బేసికల్లీ ఏమైనా కింద పడితే కొంచెం సేఫ్టీగా ఉండడానికి గ్లౌస్ వేసుకుంటారు. నక్కుల్స్ అన్నీ ఇరిగిపోతాయి గ్లౌస్ వేసుకోలే అంటే. అయ్యా పోతే పోయింది అయ్యా అంటారా మీరు? ఏందో కేజీహెచ్ మాఫియాలా ఉంది ఆడ మొత్తం. నన్ను తీసుకుపోయి వేసేయరుగా. యాక్చువల్లీ నేను కామెంటేటరీ చేయొద్దని అనుకున్నాను దీనికి. జస్ట్ కామెంటేటర్ లేకుండా ఓన్లీ రా సౌండ్ పెడదామని అనుకున్నాను. బట్ కొందరు ఏమని పెట్టినారంటే, పైగా కామెంటేటర్ పెట్టు, మాకు బోర్గా అనిపిస్తుంది ఆ ఊరికే చూడాలి అంటే అని పెట్టారు. అందుకే సరే అనేసి మైక్ కొనేసి కామెంటేటర్ పెడుతున్నా. కామెంటేటర్ ఉంటే మీకు టైంపాస్ అయిపోతుంది, నాకు కూడా బోర్ కొట్టదు. ఏదో ఒక సోది వేసుకుంటాం కాబట్టి. ఈ బ్యాగ్ వచ్చేసి నాకు 2500 పడింది. 65 లీటర్స్ ట్రిపోలే బ్యాగ్ నేమ్. ఒకవేళ మీరు కొనాలనుకుంటే, స్పాన్సర్షిప్ ఏం కాదు, అంటే బ్యాగ్ క్వాలిటీ కొంచెం బాగుంది. మెటల్ ఫ్రేమ్ అనమాట ఇది, నీకు వెనకాల నొప్పి తీయదు. హలో, సో చూస్తున్నారు కదా అక్కడ అంతా కొండ వచ్చేసి, ఇదంతా కొండ వచ్చేసి ఇట్లా హైక్ వచ్చి మొత్తం మేఘాలు అక్కడ.
వర్షం పడేలా ఉంది అది. బయలుదేరదాము, చాలా లేట్ అయిపోయింది ఆల్రెడీ. వెళ్ళేసరికి చాలా టైం అవుతుంది. ఓ మై గాడ్, దిస్ ఈజ్ ద షిట్ ఐ వాంట్ ఇన్ మై లైఫ్. అమ్మా, జాబ్ వదిలేసి మంచిగా జంగల్ బెల్స్ అంట. అరే ఎక్కడొస్తారా అయ్యా మీకు ఐడియాలని? జంగల్ బెల్స్ బూతిలా ఉంది అది. జింగల్ బెల్స్, జంగల్ బెల్స్. ఓవర్టేక్ చేద్దాం. ఎప్పుడే కానీ మన లేన్లో మనం ఉండాలి అయ్యా. మనం లేన్లో లేకుండా ఇట్లా కట్లు కొట్టామనుకో వచ్చేసి గుద్దేస్తుంది. నాకు ఎక్స్పీరియన్స్, ఈ అరకు ఘాట్ రోడ్ మొత్తం లేన్ షిఫ్ట్ అవ్వద్దు, సడన్గా గుద్దేసిపోతారు. అది చూడండి, సడన్గా వస్తాయి అన్నమాట. అట్లా కొంచెం ఎక్స్పీరియన్స్ ఉండాలి. వావ్, ఇక్కడ చూడండి కొండలు. వర్షం లైట్గా స్టార్ట్ అయింది వర్షం. ఇది కదా సార్ మనకు కావాల్సింది. ఏం కిక్కుందిరా మామ. చల్ల గాలి నెత్తికి తగులుతుంది. చూసినారా, సడన్గా వస్తారనమాట అట్లా లేన్స్. అందుకే మన లేన్లో మనం ఉన్నాం అనుకో సేఫ్. నేను ఇట్లా లేన్లు షిఫ్ట్ అయ్యి కేటీఎం డ్యూక్ వేసుకొని ఇట్లా 0 కట్లు కొడతా అంటే ఇంకేం లేదు, సాగు మూడుతుంది నీకు. ఇట్లా ఓవర్టేక్ చేసేటప్పుడు ఇవన్నీ బ్లైండ్ కర్వ్స్. అదే ఒకటి రాసాడు, బ్లైండ్ కర్వ్స్. బ్లైండ్ కర్వ్ అంటే ఇంకా నీకేం కనిపించదు, కర్వ్ ఒకటి. దాన్నే బ్లైండ్ కర్వ్ అంటారు. అక్కడ అన్నిట్లా చెత్త జోకులన్నీ ఇస్తాను అన్నమాట నేను. అక్కడ చూడండి కొండలు మొత్తం. బా, అరకు మామా కమ్మింగ్ మామా. దుదుమా వాటర్ ఫాల్స్ చలో. యాక్చువల్లీ నా ప్లాన్ ఏంటంటే క్లైమేట్ బాగుంటే దుదుమా వాటర్ ఫాల్ నుంచి అక్కడ నుంచి నేను బైక్ వేసుకొని డియోమాలి అని ఉంటుంది. డియోమాలి అసలు నెక్స్ట్ లెవెల్ షిట్ అది. ఇక్కడ చూడండి బొక్క పడింది, ఒక మారి హోలు. ఇదో మంకీస్ చూడండి క్యూట్గా. కుచ్ ఒక మంకీని తీసుకొని వెళ్ళిపోదాం అయ్యాకి. అయ్యా నేను బ్లైండ్ వద్దయ్యా, వెళ్ళకండి అయ్యా, వస్తారు. లేట్ అయినా పర్లేదు, గంట సేపు, కానీ గిట్లు కొట్టి లైఫ్ రిస్క్లో పెట్టుకోవద్దు. బస్సుతో చెలగాటం వద్దు రాదిక. నేను కూడా బండికి ఈ హారన్ తీపిచ్చేసి బస్ హారన్ పెట్టిస్తా. అందరు సెట్ అవుతారు. ఈ అమ్మ ఒక్కొక్కడు ఒక 2 minutes సైలెంట్ ఉంటా, బికాస్ వ్యూస్ బాగున్నాయి. కామెంటేటర్ వద్దు, కొంచెం ఎంజాయ్ చేయండి వ్యూస్. వ్యూస్ ఎంజాయ్ చేయాలంటే ముందర ఈ బస్ రోడ్ని క్రాస్ చేయాలి. బస్ రోడ్ని క్రాస్ చేద్దామంటే అన్ని బ్లైండ్ కర్వ్స్ ఉన్నాయి, బ్లైండ్. అందులో ఏంటంటే ఈ బస్సెస్కి ఏంటంటే బ్లైండ్ స్పాట్ ఉంటుంది.
బ్లైండ్ స్పాట్ అంటే మిర్రర్లో ఒక స్పాట్ కనిపించేది వాళ్ళకి సార్. సో వాడు ఏంటంటే కట్టు కొట్టేటప్పుడు ఆ స్పాట్లో వెనకాల ఏమొస్తుందని కనిపించకపోతే వాడు ఇంకా తొక్కి పాడేస్తాడు. మేము జాగ్రత్తగా ఉండాలి. వాడు అలా ఇచ్చిన వెంటనే సిగ్నల్ ఇంకా మనం వెళ్ళిపోవచ్చు అనమాట. ఎందుకు రిస్క్ చేయడం? లైఫ్లో రిస్క్ చేయొద్దు. అంటే చేయాల్సిన చోట చేయాలి. ప్రతి చోట నేను రిస్క్ చేస్తానంటే మునిగేది మనమే. పక్కనోడు హ్యాపీగానే ఉంటాడు. సైలెంట్ ఉంటా, ఎంజాయ్ చేయండి యూస్.